餘下1分鐘內成為阿狗。第一步，偷老婆手機拼多多。盜竊。成20幾蚊一定高質。第2步，開箱。福利個街又要剪又要慳又要黐。掛咗你智商稅㗎啦，死要買。第3步，精神時間屋。達 Sir， 曾經阿仙奴有試過領先20幾分，我用咗1皮嘢買黃牛，你應該替你捧杯。我冇好好珍惜金錢，直到失去咗，我至後悔莫及。人生最痛苦嘅莫過於此。如果上天可以俾個機會我翻轉頭嘅話，我會同達 Sir 你講 I trust the process。如果係都要為英超冠軍加上一個期限嘅話，我希望係呢1年。